추천해도 돼? 네 뭐요? 오케이 아 안돼요? 아 안돼요 저? 예 죄송합니다 뭐하고 싶어요? 니가 하면 아냐? 아니면 말고 어? 아니아니 이거 하자 이거 하자 뭐 뭐? 아 그거 있어? 난 니가 좋아할래? 시원한 냉수 시원한 냉수 난 니가 좋아 가요? 야 손 들어 더 있어 시원한 냉수 그럼 난 니가 좋아 좋아요 여러분들? 오케이 드라우트 비즈 기억나요? 난 니가 좋아 니가 좋아 니가 좋아 너무 좋아 아하하하 난 니가 좋아 니가 좋아 니가 좋아 너무 좋아 이거 다 잘 부르네 자 내 말 잘 들어 난 니가 좋아 너의 하자 막힌 거야 아직이야 아직 아직 간주에요 자 자 기다려봐 급해 한 번 해보게 자 자 자 자 자 자 내 말 잘 들어 난 니가 좋아 너의 아담한 키와 작고 어떡한 코와 앵두 같은 그 입술 아무런 기술도 없이 내 입술에 그냥 갖다대고 있을 그때 얼마나 예쁜지 몰라 너무 달콤하소 할 때마다 깜짝 놀라 앵두는 왜 계속 너는 니가 특별하다는 걸 몰라 어떤 일 잘 데려와도 난 너를 골라 너는 화려하진 않지만 너는 화려하진 않지만 은은하게 빛나 밤하늘의 달처럼 밤하늘의 달처럼 밤하늘의 달처럼 틀에 핀들꽃처럼 틀에 핀들꽃처럼 넌 평범한 것 같지만 특별하다니까 특별하다니까 아는 사람 눈에만 성TION contar 우리는 무섭처럼 아무리 예쁜 배우 보다도 날씬한 모델보다도 해맑은 너의 그 미소가 나는 좋아 내게는 세상 누구보다도 그 어떤 여자보다도 내겐 네가 제일 예뻐 내 말 믿어 누가 뭐라 해도 넌 화려하진 않지만 그분하게 빛나 밤하늘의 달처럼 그대 빈틀꽃처럼 너는 평범한 것 같지만 특별하다니까 아는 사람 눈에만 보이는 보석처럼 라고 하는 뜻 description 나 좋아 너무 좋아 와아